ជម្រាបសួរបងប្អូនទាំងអស់គ្នាថ្ងៃនេះខ្ញុំនឹងបង្ហាញពីរបៀបធ្វើនំគមស្នូលដូងរបស់ខ្មែរយើងនំដែលខ្ញុំធ្វើនេះគឺមិនផ្អែមពេកទេរសជាតិរបស់វាគឺល្មមតែម្ដងចា៎អញ្ចឹងមុននឹងយើងចាប់ផ្ដើមសូមឲ្យបងប្អូនទាំងអស់គ្នាជួយ like និង share វីដេអូនេះឲ្យបានច្រើនផងហើយកុំភ្លេច subscribe នៅក្នុង YouTube channel របស់ខ្ញុំដែលមានឈ្មោះថាសូម៉ាហ្វាន់និង តោះអញ្ចឹងយើងមកចាប់ផ្ដើមទាំងអស់គ្នានេះគឺជាគ្រឿងផ្សំសម្រាប់ធ្វើសំបកនំហើយនេះគឺជាគ្រឿងផ្សំសម្រាប់ធ្វើស្នូលនំឥឡូវនេះគឺយើងនាំគ្នាមកធ្វើសំបកនំនឹងមុនគេជាដំបូងគឺត្រូវចាក់ស្ករសចំនួន 4 ស្លាបព្រា បាយចូលទៅក្នុងម្សៅអង្ករដំណើបចំនួន 400 ក្រាមឬក៏ 3 ខាប់ រួចហើយគឺត្រូវកូរច្របល់ស្ករសជាមួយនឹងម្សៅនោះឲ្យចូលគ្នាបន្តិចសិនបន្ទាប់មកគឺត្រូវប្រើទឹកខ្ទិះដូងចាក់ចូលទៅក្នុងម្សៅនោះម្ដងបន្តិចៗចំនួន 1 ខាប់ ឬក៏ 250 មីលីលីត្រ រួចហើយគឺយើងត្រូវច្របាច់ម្សៅជាមួយនឹងទឹកខ្ទិះដូងនោះរហូតដល់វាខ្លាយទៅជាដុំស្អិតជាចុងក្រោយយើងនឹងបន្ថែមទឹកធម្មតាចំនួន 2 ស្លាបព្រាបាយរួចហើយគឺត្រូវច្របល់ជាមួយនឹងម្សៅនោះឲ្យចូលគ្នាបានសព្វល្អម្ដងទៀតវាជាការស្រេច ម្សៅដូងសម្រាប់ធ្វើនំគមនេះគឺវាអត់រឹងខ្លាំងពេកទេគឺវាទន់ៗបែបនេះម្សៅសំបកនំរបស់យើងគឺធ្វើបានរួចរាល់ហើយអញ្ចឹងគឺយើងអាចក្របវាទុកមួយឡែកសិនបានអញ្ចឹងពេលនេះគឺយើងនាំគ្នាមកចាប់ផ្ដើមធ្វើស្នូលដូងវិញម្ដងជាដំបូងគឺយើងត្រូវលីងល្ងសនឹងឲ្យវាឡើងក្រហមនិងឈ្ងុយសិនចំពោះភ្លើងគឺយើងត្រូវប្រើភ្លើងកម្ដៅតិចៗបែបនេះហើយល្ងដែលខ្ញុំប្រើនេះគឺមានចំនួន 2 ស្លាបព្រាបាយកន្លះ បន្ទាប់ពីលីងល្ងសរួចហើយគឺយើងចាប់ផ្ដើមយកសាច់ដូងរបស់យើងនឹងមកលីងឲ្យវាឡើងឈ្ងុយម្ដងបរិមាណសាច់ដូងដែលបានកោសរួចហើយនេះគឺមានចំនួន 250 ក្រាមយើងត្រូវលីងវានៅលើភ្លើងតិចៗនឹងរហូតដល់វាឡើងស្ងួតនិងមានក្លិនឈ្ងុយលីងដូងរួចពេលនេះគឺយើងអាចចាប់ផ្ដើមមកឆាស្នូលដូងបានហើយជាដំបូងត្រូវចាក់ទឹកធម្មតាចំនួន 120 មីលីលីត្រឬក៏កន្លះខាប់នឹងចូលទៅក្នុងខ្ទះនោះអំបិល 1/4 ស្លាបព្រាកាហ្វេ រួចត្រូវកូរអំបិលឲ្យរលាយនៅក្នុងទឹកនោះនៅលើភ្លើងមធ្យមរួចហើយគឺត្រូវដាក់ស្ករត្នោតចំនួន 150 ក្រាមហើយយើងត្រូវកូរស្ករត្នោតឲ្យវារលាយសព្វល្អនៅក្នុងទឹកនោះ បន្ទាប់មកគឺយើងអាចដាក់សាច់ដូងដែលយើងបានលីងរួចនឹងចូលទៅហើយយើងត្រូវកូរសាច់ដូងនៅលើភ្លើងមធ្យមនឹងរហូតដល់វាខាស់ទឹកនៅពេលដែលទឹកខាស់បានប៉ុណ្ណេះហើយគឺយើងអាចដាក់ល្ងដែលយើងបានលីងរួចនឹងចូលទៅរួចត្រូវកូរច្របល់វានៅលើភ្លើងនឹងប្រហែលជាមួយនាទីបន្ថែមទៀតវាជាការស្រេច លុញស្នូលដូងរួចពេលនេះគឺយើងអាចចាប់ផ្ដើមមកវេចខ្ចប់នំគមបានជាដំបូងគឺយើងត្រូវយកម្សៅនឹងឲ្យធំជាងស្នូលបន្តិចមកលុញឲ្យវាចេញជារាងមូលរួចហើយត្រូវសង្កត់វាឲ្យចេញជារាងសំប៉ែតវិញហើយត្រូវប្រើម្រាមដៃឆ្លីដុំម្សៅនោះតិចៗដើម្បីឲ្យវាខ្លាយទៅជាបន្ទះស្ដើងដូចខ្ញុំបានបញ្ជាក់តាំងពីដំបូងអញ្ចឹងដុំម្សៅរបស់នំគមនេះគឺរាងទន់ខុសពីដុំម្សៅធម្មតាដាក់ស្នូលដូងចំកណ្ដាលហើយរួចត្រូវវេចខ្ចប់
Chọc chật rút cứ dương trâu lôn vía ở trên dưới riêng mũi mà đoàn tiệt. Bần tòa bì lôn mà sao rút hái, bè ní cứ dương ách dọc vía một chọc nâng nông sạc chạy bàn. Chúng bố sạc chạy ní cứ dương trâu dọc vía tờ rôl phớn rưu có sọc tất ở vía lăng tôn sân. Dương cua tại cạch trong sạc chạy chẳng xong khang nâng ở vía trên dưới riêng mũi bằng tách tợp dương nghi sưu khăn ngang vạch chọc. Rồi hai cứ dân trai dọc bệnh chá một liếp nơi lơ sạc chạy nụ đầm bay nơi bê đại nôm cho ấn viên mình sạch chọc khăn tê cho mùi nâng sạc chạy nâng. Trong bộ vị thi khi nông càng vạch chọc nông cốm cứ bong bà ôn ai thơ đôi rộp biếp nhóm rưu môi cọ bong bà ôn mình vị thi nàng nghe chừng ní cứ ai thơ tờ tam chật bàn. Dân trai bọt sạc chạy nụ chôl khí ní ở viên chanh riêng sụt bạp ni. Đã đông mà sao chôl hai cứ dân trai dọc trong sạc chạy khăn nốt một cổ vi ở chật. Hãy trâu cho bột sạc chế nốt đôi đại kinh bàn bằng hành nâng video nhìn chân. Rồi trâu bật sạc chế ở viên sọp cho mùi nâng kem nôm nu. Trong này ai sạc chế mùi chấm hiên tiết cư dương trâu bật viên bánh trang một vĩnh ở sọp cho mùi nâng kem nôm nu đôi kia. Bà xanh bà sạc chế nốt thông bếch bóng bà ôn ai cắt chánh rưu mùi có bật chôl bẹp ni. Rồi dọc sạc chế sụi nốt bật làng lờ. Nâng dọc trong sạc chế đầy nấu xó sọc chôl tới khăn rôn nu. Nếu bên này nông côm rồi bỏ dưỡng cứ vệch chọc bán rủi rò hai hình chấn dưỡng nóng khá nha dọc viên tự đạt chùm hồi tầng ở khá nha hai môn nâng dưỡng ai đạt chùm hồi bán cứ dưỡng trái đâm tật còn lại chân năng ở viên bù sân. Tật bù hai bên này cứ dưỡng ai đạt chân năng chùm hồi nụ chô tự bàn. Rồi dạ bên này ca chùm hồi nôm ní cứ sai sập nỉa tì. Cũng xa sắp nhiệt tì hơi, đối chân này cứ dương ách lợt việc cho phí lỡ phương bàn. À lần này cứ dương nóm khả nè một mơ sạch khẳng khả nông vinh mà đồn. Cứ khơi tha sạch nông rồi bỏ dương cứ ban chân lỡ hơi. Trong này ai xâm bỏ nôm rồi bỏ dưỡng cứ viên bằng krak bê tê cứ lùm mồm tay mà đồn. Nhưng có xong ở con trang trong bố ca tuốt xin video mùi ni hay bà xanh bỏ bóng bà ôn miên dù bỏ là vấy cứ ai xó xê chia comment nơi khẳng kram video bàn. Hãy chăm chụp khí nơi khăn video bằng tọp tiệt ở con chùm riệp lìa.